비가 내리는 서울의 뒷골목, 오래된 한옥불빛이 희미하게 스며드는 그곳에서 서윤은 서희의 얼굴을 마주쳤다. 너, 서희야. 서윤의 목소리가 떨렸다. 그 말 한마디에 고등학교 시절의 그 잔인한 웃음소리와 눈물 젖은 교실이 서희의 머릿속을 스치며 되살아났다. 서희는 고개를 저었다. 왜 이제 와서? 왜? 그녀의 눈에 맺힌 눈물이 비에 섞여 흘러내렸다. 그 순간 세상이 멈춘 듯 했다. 수년의 세월이 그들 사이를 가로막았지만 그 만남은 모든 것을 뒤집어버릴 운명의 시작이었다. 서윤은 그날 아침 평소처럼 지하철에서 출근길에 서 있었다. 서울의 겨울은 아직 오지 않았지만 가을 바람이 이미 차가웠다. 그녀는 이 제28살 작은 디자인 회사에서 그래픽 디자이너로 일하고 있었다. 창밖으로 스치듯 지나가는 홍대 거리의 그래피티와 카페 간판들이 그녀의 눈에 익숙했다. 하지만 마음속 깊은 곳에는 늘 지워지지 않는 죄책감이 자리 잡고 있었다. 고등학교 시절 그녀는 인기 있는 여자애였다. 친구들과 함께 웃으며 약한 아이들을 놀렸다. 그 중에서도 서희가 제일 큰 희생양이었다. 서희는 조용하고 책을 좋아하고 가끔 혼자 그림을 그리며 시간을 보냈다. 그런 서희를 괴짜라고 부르며 교실 구석에서 속삭이듯 비웃었다. 심지어 서희의 책가방에 쓰레기를 넣거나 체육 시간에 일부러 공을 세게 던져 넘어지게 하기도 했다. 서윤은 그때마다 웃었다. 왜 그랬을까? 지금 생각하면 그건 자신의 불안 때문이었다. 서윤 자신도 여자아이들에게 끌리는 감정을 숨기고 있었으니까. 그 감정을 인정하면 세상이 무너질 것 같아서. 지하철이 홍익대 입구역에 도착하자 서윤은 사람들 틈을 헤치며 나왔다. 오늘은 회사 근처의 작은 갤러리에서 클라이언트 미팅이 있었다. 그녀는 커피 한 잔을 사기 위해 골목으로 접어들었다. 비가 살짝 내리기 시작했다. 우산을 펴지 않고 가벼운 코트를 뒤집었으며 걸었다. 그 골목은 오래된 한옥이 섞인 현대적인 공간으로 저녁이 되면 랜턴 불빛이 은은하게 빛났다. 서윤은 익숙한 냄새 떡볶이와 호떡의 달콤한 향기 코를 킁킁거렸다. 한국의 가을은 이런 맛으로 채워지곤 했다. 갑자기 앞에서 걸어오는 여자가 멈춰섰다. 그녀는 손에 낡은 연간 앨범을 들고 있었고 긴 웨이브 머리가 비에 젖어 어깨에 달라붙었다. 서윤의 심장이 쿵쾅거렸다. 서희, 목소리가 저절로 나왔다. 서희는 고개를 들었다. 그녀의 눈은 여전했다. 고등학교 때처럼 깊고 슬픈 눈, 서윤아. 너였어. 서희의 목소리는 차분했지만 그 안에 숨겨진 떨림이 서윤을 꿰뚫었다. 둘은 서로를 마주보며 서 있었다. 비가 점점 세차게 내리기 시작했다. 서윤은 서둘러 우산을 펴들었다. 여기서. 우연히 그녀는 어색하게 웃으려 했지만 입가에 미소가 걸리지 않았다. 서희는 고개를 끄덕였다. 나도 미팅 때문에 왔어. 갤러리에서 서윤의 눈이 커졌다. 그녀의 클라이언트도 그 갤러리였다. 운명인가, 우연인가. 서희는 이제 화가로 일하고 있었다. 연간 앨범은 그녀의 고등학교 추억을 담은 것이었다. 오랜만이네. 잘 지냈어? 서윤의 물음에 서희는 피식 웃었다. 잘 지냈냐고? 그게 내가 할 말은 아닌 것 같아. 그 말에 서윤의 가슴이 철렁 내려앉았다. 서희는 앨범을 가슴에 꼭 안고 돌아섰다. 미팅 끝나면. 이야기 좀 해. 나 여기서 기다리게. 서윤은 고개를 끄덕일 수밖에 없었다. 미팅 내내 그녀의 머릿속은 서희로 가득 찼다. 왜 이제 와서? 왜 이 타이밍에? 미팅이 끝난 후 서윤은 다시 골목으로 나왔다. 서희는 랜턴 아래 서 있었다. 비는 그친 후였다. 커피나 한 잔, 서윤이 조심스럽게 물었다. 서희는 고개를 끄덕였다. 그들은 근처 카페로 들어갔다. 창가 자리에 앉아 뜨거운 아메리카노를 마시며 이야기를 시작했다.
서희는 먼저 입을 열었다. 너 때문에. 고등학교 때 매일 울었어. 왜 그랬어? 내가 뭐가 그렇게 싫었어? 서유는 눈을 내리깔았다. 미안해. 나도. 그때 나 자신을 싫어했어. 너처럼 솔직할 수 없었으니까. 서희의 눈썹이 살짝 올라갔다. 솔직하다니. 서유는 망설였다. 그녀의 비밀이, 그 감정이 드러날 순간이었다. 나 여자애들한테 끌렸어. 그게 무서웠어. 그래서 너를 공격한 거야. 내가 나처럼 느껴졌으니까. 서희는 놀란 눈으로 서윤을 보았다. 공기 중에 긴장감이 맴돌았다. 서희 자신도 그 시절부터 서윤에게 특별한 감정을 느꼈었다. 하지만 그건 고통으로 변했다. 그럼. 이제는 서희의 목소리가 속삭임처럼 작아졌다. 서윤은 손을 뻗어 서희의 손을 잡았다. 차가운 손이 따뜻하게 녹아들었다. 이제는 후회만 해. 너를 다시 만나서 제대로 사과하고 싶어. 그날 밤 그들은 카페를 나서며 번호를 교환했다. 서윤의 가슴에 작은 희망이 싹 텄다. 하지만 서희의 마음은 여전히 복잡했다. 용서할 수 있을까? 그 감정을 다시 피울 수 있을까? 며칠 후 서윤은 서희에게 메시지를 보냈다. 주말에 한강 가자. 산책하면서 이야기 더해. 서희는 망설였지만 답장을 보냈다. 좋아. 한강공원. 가을 단풍이 물결처럼 출렁이는 그곳에서 그들은 다시 만났다. 자전거를 타고 아이스크림을 먹으며 웃었다. 서희는 서윤의 변화된 모습을 보았다. 더 이상 그 잔인한 소녀가 아니었다. 부드럽고 솔직한 여자. 너, 이제도. 그 감정 있어. 서희가 용기를 내 물었다. 서윤은 멈춰 서서 서희를 보았다. 특히 너한테 이 바람이 불어. 단풍잎이 그들 사이를 스쳤다. 서희의 뺨이 붉어졌다. 한국의 가을은 이렇게 조용히 로맨스를 속삭인다. 하지만 그 로맨스는 아직 시작에 불과했다. 서희의 마음속에는 상처가 깊이 새겨져 있었다. 서윤의 사과가 진심일까? 아니면 또 다른 장난일까? 그들은 매주 만나기 시작했다. 홍대 카페에서, 명동 거리에서, 인사동의 전통 찻집에서. 서윤은 서희의 그림을 보며 감탄했다. 이거. 나 닮았어. 서희가 그린 초상화 속에 서윤의 얼굴이 있었다. 응, 내가 변한 모습. 그들은 손을 잡고 걸었다. 서울의 불빛 아래 그들의 그림자가 하나가 되었다. 시간이 흘러 그들의 만남은 점점 깊어졌다. 서윤은 회사에서 바빴지만 서희를 생각하며 하루를 버텼다. 서희는 작은 아틀리에에서 그림을 그렸다. 그녀의 작품은 한국의 전통 문양과 현대적인 감성을 섞은 것이었다. 한지로 만든 종이에 먹물로 그린 서울의 야경, 그 안에 숨겨진 외로움. 서윤은 그런 서희의 세계에 빠져들었다. 너의 그림, 나처럼 느껴져. 외롭지만 아름다워. 서윤의 말에 서희는 미소 지었다. 너도 그래? 나처럼. 어느 토요일, 그들은 북촌 한옥마을로 갔다. 가을 끝자락, 붉은 단풍이 한옥 지붕을 물들였다. 그들은 전통 차를 마시며 이야기를 나눴다. 서희가 먼저 털어놓았다. 나도. 그때부터 너 좋아했어? 하지만 내가 날 괴롭히니까 그 감정을 증오로 바꿨어. 서윤의 눈에 눈물이 고였다. 미안해. 내가 다 망쳤어. 서희는 서윤의 손을 잡았다. 이제는 다시 시작할 수 있을까? 그들의 입술이 가까워졌다. 부드러운 키스, 한옥마당의 바람이 그들을 감쌌다. 한국의 전통과 현대가 어우러진 그곳에서 그들의 사랑이 싹 텄다. 하지만 로맨스는 순탄치 않았다. 서윤의 가족은 보수적이었다. 어머니는 좋은 남자 만나서 결혼해라고 매일 잔소리했다. 서윤은 그 감정을 숨겼다. 서희에게도 말하지 않았다. 가족한테는 아직 서희는 이해했다.
나도 그래? 우리 집도 시골에서 올라온 부모님이라 LGBT 소리만 해도 충격이야. 그들은 서로를 위로하며 시간을 보냈다. 겨울이 다가오자 그들은 남산타워로 갔다. 케이블카를 타고 올라가 서울의 눈 덮인 야경을 보았다. 이 도시가 우리를 용납할까? 서희가 물었다. 서유는 서희를 안았다. 우리 둘이면 돼. 크리스마스 이브, 서유는 서희를 위해 선물을 준비했다. 작은 목걸이, 중앙에 한국 전통 매듭이 달린 것, 이게 우리 연결고리야. 서희는 눈물을 글썽이며 받았다. 그들은 명동의 크리스마스 마켓을 걸었다. 눈이 소복이 내리는 거리, 사람들로 북적이는 그곳에서 그들은 손을 꼭 잡았다. 하지만 그 순간 서윤의 전 동창생이 나타났다. 서윤아. 오랜만, 그 친구는 고등학교 때의 패거리 중 하나였다. 서희를 본 순간 그녀의 눈이 커졌다. 이게. 그 서윤은 당황했다. 아니, 그냥. 친구야. 서희의 얼굴이 창백해졌다. 친구. 그럼 나도 친구지. 그녀는 서둘러 자리를 피했다. 그날 밤, 서희는 서윤에게 전화를 걸었다. 너 아직도 그 애들하고 어울려? 서윤은 부정했다. 아니야. 그건 우연이야. 하지만 서희의 마음에 의심의 씨앗이 심어졌다. 서윤은 서희를 잃을까 봐 두려웠다. 다음 날, 그녀는 서희의 아틀리에로 갔다. 믿어줘. 난 너만 사랑해. 서희는 서윤을 끌어안았다. 알아. 하지만 과거가 무서워. 그들은 침대에 누워 이야기를 나눴다. 서윤의 손이 서희의 등을 쓸어내렸다. 부드러운 터치, 속삭이는 사랑 고백. 그 밤은 그들의 가장 깊은 연결이었다. 봄이 왔다. 벚꽃이 피는 여의도 공원에서 그들은 피크닉을 했다. 김밥과 떡을 먹으며 웃었다. 서윤은 용기를 내 가족에게 말했다. 엄마, 나 여자랑 사귀어. 어머니의 반응은 차가웠다. 그게 무슨 소리야? 정신 차려. 서윤은 울었다. 서희에게 달려가 안겼다. 어떻게 해? 엄마가. 서희는 서윤을 달랬다. 천천히. 우리 함께 이겨내자. 그들의 사랑은 점점 강해졌다. 하지만 서윤의 비밀이, 가족과의 갈등이 그림자를 드리웠다. 어느 날 서희는 서윤의 핸드폰을 우연히 보았다. 메시지 전 동창생으로부터. 파티 올래? 옛날처럼 재미있게 놀자. 서윤은 지우지 않았다. 서희의 가슴이 아팠다. 너 아직도 그 세계에. 서윤은 설명했다. 그냥 모르는 척해. 끊으려고. 하지만 서희는 멀어지기 시작했다. 나 혼자 생각 좀 해. 서희의 침묵이 길어졌다. 서윤은 매일 메시지를 보냈지만 답이 없었다. 그녀의 마음은 불안으로 가득 찼다. 회사에서 일하다가도 서희의 그림이 떠올랐다. 그 부드러운 선들, 숨겨진 감정. 서윤은 서희의 전시회를 찾아갔다. 작은 갤러리, 인사동 골목에 자리한 곳, 서희의 작품들이 벽을 채웠다. 잊힌 추억이라는 제목의 그림. 고등학교 교실, 비가 내리는 창가에 서 있는 두 소녀. 하나는 웃고 하나는 울고 있었다. 서윤은 그 앞에 서서 눈물을 흘렸다. 이게 우리야. 전시회 끝나고 서희가 나타났다. 왔어. 그녀의 목소리는 차분했다. 서윤은 무릎을 꿇었다. 서희야, 제발. 내가 잘못했어. 과거를 끊을게. 동창들 다 차단할게. 서희는 서윤을 일으켰다. 그게 다가 아니야? 내가 가족한테 솔직하지 않은 게 나를 불안하게 해. 서윤은 고개를 끄덕였다. 이번 주말에 엄마 만나서 제대로 말할게. 서희의 눈에 희미한 미소가 번졌다. 진심이야. 그 주말, 서윤은 어머니를 불렀다. 강남의 작은 한식당, 따뜻한 된장찌개 냄새가 퍼지는 그곳에서. 엄마, 나 사랑하는 사람이 있어? 여자야. 어머니의 얼굴이 굳었다.
서윤아, 그건 병이야. 치료받아 서윤의 눈물이 떨어졌다. 엄마, 이게 나야. 서희는 내 인생이야. 점원이는 자리에서 일어났다. 너 실망이야. 문이 쾅 닫혔다. 서윤은 무너졌다. 서희에게 달려가 울었다. 엄마가 날 버렸어. 서희는 서윤을 안고 속삭였다. 나 있잖아. 우리 둘이 가족이야. 그 후 그들의 관계는 더 단단해졌다. 여름이 왔다. 제주도로 여행을 갔다. 푸른 바다, 검은 현무암 절벽. 그들은 해변을 걸으며 키스했다. 여기서 살까? 서울 떠나서 서윤이 장난스럽게 말했다. 서희는 웃었다. 좋아. 하지만 서울이 우리를 키웠어. 그 추억도 안고 가자. 제주도의 밤, 별이 빛나는 하늘 아래 그들은 사랑을 나눴다. 서윤의 손이 서희의 피부를 어루만졌다. 너 없인 못 살아. 서희의 속삭임이 바람에 실렸다. 돌아와서 서윤은 직장에서 승진했다. 디자인 팀장. 서희는 그녀의 성공을 축하하며 파티를 열었다. 친구들, LGBT 커뮤니티의 사람들이 모였다. 서울의 게이바, 네온 사인이 번쩍이는 그곳에서 그들은 춤을 추고 이야기를 나눴다. 한국 사회는 변하고 있어? 우리도 강해질 수 있어. 친구의 말에 서윤은 고개를 끄덕였다. 하지만 그 파티에서 예상치 못한 일이 벌어졌다. 서윤의 어머니가 나타났다. 서윤아, 미안해. 생각해봤어. 어머니의 눈에 눈물이 고였다. 서윤은 놀라서 일어났다. 엄마, 어머니는 서희를 보았다. 너, 서희구나. 옛날에 서윤이가 말했던 그 아이, 서희의 얼굴이 창백해졌다. 과거가 다시 떠올랐다. 어머니는 앉아서 말했다. 나 잘못했어. 내 감정을 이해 못했어? 하지만 받아들일게. 천천히 서윤은 어머니를 안았다. 서희도 미소 지었다. 고맙습니다. 그날 가족의 문이 열리기 시작했다. 하지만 행복은 오래가지 않았다. 서윤의 전 동창생 지은이가 다시 연락했다. 서윤아, 너 레즈비언이야? 재미있네. 옛날처럼 놀아줄까? 지은이는 고등학교 때의 리더였다. 그녀는 서윤의 비밀을 SNS에 올렸다. 옛 친구의 충격적인 비밀, 캡처된 사진 서윤과 서희의 키스 장면. 소문이 퍼졌다. 회사에서, 가족 중에서. 서윤의 전화가 울렸다. 너 미쳤어? 친구들의 메시지. 서희는 서윤을 안았다. 괜찮아. 같이 이겨내자. 하지만 서윤의 마음에 균열이 생겼다. 내가 너를 위험에 빠뜨렸어. 소문은 불길처럼 퍼졌다. 서윤의 회사는 그녀를 해고했다. 이미지 문제야. 미안, 대표의 말에 서윤은 무너졌다. 집으로 돌아와 서희에게 말했다. 나 다 잃었어. 너마저? 서희는 고개를 저었다. 아니야. 나 있잖아. 새로 시작하자. 하지만 서윤의 눈빛은 변해 있었다. 그녀는 과거의 죄책감과 현재의 절망에 짓눌렸다. 서희야, 너도 날 떠날 거지? 나 때문에 고통받아. 서희는 서윤을 흔들었다. 바보야. 사랑하니까 여기 있는 거야. 그들은 울며 안겼다. 하지만 지은이의 반격은 멈추지 않았다. 그녀는 서희의 과거를 파헤쳤다. 고등학교 시절의 괴롭힘 기록, 서희의 일기 스캔본을 온라인에 올렸다. 이 레즈비언이 피해자라고? 웃기네. 서희의 전시회가 취소되었다. 갤러리 주인은 문제될 수 있어 라고 했다. 서희는 아틀리에를 닫았다. 왜 또? 그녀의 눈에 절망이 스쳤다. 둘은 서울을 벗어났다. 부산으로 갔다. 바다를 보며 숨을 골랐다. 해운대 해변, 파도 소리가 그들의 상처를 씻어주었다.
여기서 새 이름으로 살짝 서윤이 말했다. 서희는 고개를 끄덕였다. 그래. 하지만 용서할 수 있어? 내 과거. 서윤은 서희의 손을 잡았다. 내가 용서해주면 그들은 바다에 발을 담갔다. 소금기 어린 물이 그들의 눈물을 닮았다. 부산에서 그들은 작은 카페를 열었다. 바다의 속삭임이라는 이름. 커피와 함께 서희의 그림을 팔았다. 손님들은 그들의 이야기를 알지 못했다. 그냥 따뜻한 미소와 부드러운 대화를 즐겼다. 한국의 바다 도시 생활은 서울만큼 바쁘지 않았다. 아침에 시장에서 생선 사오고 저녁에 산책하는 일상. 서윤은 바리스타가 되었고 서희는 그림을 그렸다. 이게 행복이야, 서희가 말했다. 하지만 과거는 쫓아왔다. 지은이가 부산까지 왔다. 서윤아, 도망칠 거야? 제대로 끝내자. 그녀는 카페 앞에서 소란을 피웠다. 이 레즈 커플 봐. 괴물들이야. 손님들이 웅성거렸다. 서윤은 지은이를 밀쳤다. 꺼져. 더 이상 내 장난질 안 받아. 지은이는 웃었다. 내가 날 괴롭힌 적 없었어? 이제 내가 복수하는 거지. 서윤의 얼굴이 창백해졌다. 지은이는 서희를 괴롭힌 주동자 중 하나였다. 너 때문에 서희가 그렇게 됐어. 나도. 미안해. 지은이는 돌아섰다. 생각해봐. 우리 모두 잘못했어. 그 말에 서윤은 무너졌다. 서희는 서윤을 안았다. 끝났어. 이제 우리만 밥. 하지만 그 사건 후 서윤은 서희를 배신했다. 절망 속에 그녀는 옛 친구의 남자에게 연락했다. 도와줘. 그냥. 위로가 필요해. 그 만남은 키스로 끝났다. 서윤은 후회했지만 이미 늦었다. 서희가 목격했다. 카페 창가에서 그 장면을. 서희는 서윤에게 말했다. 너 돼. 서윤은 울었다. 미안해. 내가 약해. 서희의 눈에 배신의 아픔이 스쳤다. 고등학교 때처럼. 또 날 버려. 서윤은 무릎 꿇었다. 아니야. 사랑해. 제발. 하지만 서희는 떠났다. 시간 필요해. 서윤은 혼자 남았다. 바다를 보며 울었다. 한국의 여름, 뜨거운 태양 아래 그녀의 마음은 차가웠다. 서윤은 카페를 지켰다. 하지만 손님은 줄었고 그녀의 마음은 메말랐다. 매일 서희의 빈자리를 느꼈다. 그림이 없는 벽, 커피 향기 속에 서희의 미소가 아련했다. 돌아와. 서윤은 매일 중얼거렸다. 부산의 가을, 노란 은행나무 잎이 카페 앞을 덮었다. 서윤은 청소하며 과거를 회상했다. 고등학교, 그 잔인함. 서희의 눈물. 그리고 이제 자신의 배신. 한 달 후 서희가 돌아왔다. 서윤아. 나도 약했어. 도망치고 싶었지만 사랑하니까. 그녀의 손에 새 그림 둘의 초상, 바다를 배경으로. 서윤은 서희를 안았다. 미안해. 다시는 안 그럴게. 그들은 키스했다. 소금기 어린 입맞춤, 용서의 맛. 하지만 도전은 계속되었다. 지은이가 다시 연락했다. 나의 치료받아. 상담소 다니면서. 너희처럼 되고 싶어의 지은이의 고백에 서윤은 놀랐다. 우리 모두 치유받자. 그들은 화해했다. 고등학교 동창 모임 뒤번엔 진심 어린 대화. 미안해, 서희야. 지은이의 눈물. 서희는 용서했다. 나도. 너희를 미워했지만 이제 풀었어. 서윤과 서희는 서울로 돌아갔다. 새 아파트, 한강뷰. 서윤은 프리랜서 디자이너가 되었고 서희의 전시회가 열렸다. 용서의 색채라는 제목. 작품 속에 그들의 이야기가 녹아 있었다. 개막식에 어머니가 왔다. 서희야, 내 그림 아름다워. 어머니의 미소. 가족이 받아들였다. 겨울,
그들은 결혼식을 올렸다. 작은 예식장, 한국 전통 한복을 입고 친구들, 가족이 모였다. 영원히 함께 서윤의 서약, 서희의 눈물, 사랑의 눈 내리는 서울거리, 그들의 손이 꼭 잡혔다. 수년 후, 그들은 아이를 입양했다. 작은 소녀, 한국의 미래. 서윤은 딸에게 말했다. 사랑은 용기야. 솔직하게 서희는 그림을 그리며 웃었다. 과거의 상처는 아름다운 이야기로 변했다. 한국 사회는 여전히 보수적이지만 그들의 사랑은 빛났다. 한강의 물결처럼 영원히 흐르는. 고등학교 때의 괴롭힘은 이제 로맨스의 서곡이 되었다. 서윤과 서희, 그들은 서로의 구원자였다. 비가 내리는 그 골목에서 시작된 사랑, 이제 별처럼 빛났다.